ইল্লাল্লাহ। ও আওয়াজ দি ফারন না? ইন আওয়াজ সেরে মিক্কা যা ফরিবো তো। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি ইতারারে সান্ত্বনা দেদ্দে, কেন সবর? হদ্দে আজিয়া 20 বছরর মাথাত শুধু একবার যে আঁর মাদ্রাসাত হামলা অইয়্যে, ইয়ান বউত হম অইয়্যে। আর যা অইয়্যে ইন আঁর গুনার হারণে অইয়্যে। কিয়া? আঁরা ফটিয়ার মইধ্যে মাদ্রাসা ইয়ান গইর্গি দে ইয়ানর অবস্থান অইয়্যে দে, 32 দাঁতর মাঝে এক্কান জিব্বা যেরহম, এই জমিরিয়া কাসেমুল উলুম ইয়ান ফটিয়ার মইধ্যে সেই রহম। দাঁত হউয়া মাইনষত্তু গনা ফরিবো। ধরনে নরম। জিব্বা হউয়ান? ধরনে নরম। মারা যাইবার আগে দাঁত ফরে নে জিব্বা ফরে? ইবা ধরো ন নে? সংখ্যায়ও বেশি, শক্তিশালীও বেশি। কিন্তু মারা যাইবার আগে মানুষর দাঁত বেগ্গুন ফরি যাগই, যিয়ান দুর্বল, শুধু এক্কান, সংখ্যায়ও হম, দুর্বলও, ইয়ানও দে থাই যাগই। কিয়া? জিব্বাত্তু এক্কান গুণ আছে, ইয়ান কি দাঁতরে ফরিষ্কার গরে। ন? কি অইবো? দাঁতরে ফরিষ্কার ন গরে? এনে মাদ্রাসাত যেদিন গুস্ত দিবো, এনে রুমত্তু নেলে দে জিব্বা দি গুতাই গুতাই, এনগরি গরি, কিয়ল্লাই? ও গুস্ত হাইয়ে দে ইন ঢুক্কে অইয়ে দে, জিব্বায় দাঁতরে কি গরের? ফরিষ্কার গরের। মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি যে হইয়্যে, আঁরা অইলাম দে জিব্বার মতো 32 দাঁতর মাঝখানে। তো আঁরার হাম অইবো দে কি, দাঁতরে ময়লাত্তুন জিব্বায় ফরিষ্কার গরে, ফটিয়াওয়ালায় এই পুরা ফটিয়াবাসীরে ইমানরে শিরিকত্তুন পবিত্র গরের, আমলরে বেদাতত্তুন পবিত্র গরের। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আজিয়াত্তুন 65 বছর আগে জমিরিয়া কাসেমুল উলুম নামক যেই মাদ্রাসারে উৎখাত গরিবল্লাই চাইয়্যে, মাদ্রাসারে উৎখাত গরিত ফাইর্গে নে হঅ চাই? মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি নোয়াখালীর সফর শেষ গরি আইয়েরে বেগ্গুনরে পরেশান দেই। এক শব্দ হুজুরে হান্নাহাটি ন গরে। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, আঁরা তো 32 দাঁতর মাঝখানে এক্কান জিব্বার মতো, হামলা একবার অইয়্যে দে বউত হম অইয়্যে, আরো অনেকবার অন আছিল। ইন লইয়েরে পেরেশানি ন গরিগিয়ো। বেগ্গুনরে সান্ত্বনা দি এবার আল্লার দরবারর মইধ্যে হান্নাহাটি গরের, পরওয়ারদেগারে আলম, এদুগ্গুন কুরআন, এদুগ্গুন হাদিস, তফসিরর কিতাব, হাদিসর কিতাব, ফেকার কিতাব, হাজার হাজার কিতাব জ্বলাই দিয়ে, পরওয়ারদেগারে আলম, মাদ্রাসার এক্কান বোমও ন রাহে, সমস্ত ঘরবাড়ি বেগ্গিন জ্বলাই দিয়ে। ও আল্লাহ, আঁর কবরর সামান বেগ্গিন নষ্ট গরি দিয়ে, অনে দয়া গরি পুনরায় পটিয়া মাদ্রাসার অস্তিত্ব দান গরন, সুবহানাল্লাহ। এন ভাবে আল্লার হাঁছে দোয়া গইর্গে দে, পুনরায় তৎকালীন যে বছর হামলা অইয়্যে, এ বছর আঁরার জোক সাব হুজুর মুদ্দাজিল্লুহুল আলী মেশকাত শরীফ ফরের বলে, জামাতে উলা মেশকাত শরীফ। তহন চিন্তা গরিল দে হদ্দে যেভাবে মাদ্রাসা জ্বলাই দিয়ে, আগামী বছর আঁরা দওরায়ে হাদিস হডে ফরিগিয়ুম? আগামী বছর দওরায়ে হাদিস হডে ফরিগিয়ুম? মাদ্রাসার কিতাবাদি যা আছিল শেষ, বাড়িঘর যা আছিল বেগ্গিন শেষ, সব কিছু শেষ অই গিয়্যই। আগামী বছর আঁরা দওরায়ে হাদিস হডে ফরিগিয়ুম? টেনশনত আছিল। ইন ঘটনা অইয়্যে দে রমজানর মাসানিক আগে। আবার তার পরর বছর বছর শুরু অইবার আগে আগে সমস্ত মাদ্রাসা পুনরায় আগর